ముందుగా అందరికీ నమస్కారం. దేశంలోనే నంబర్ 1 ఆయుర్వేదిక్ కంపెనీ అయిన కేవా కైఫాకి స్వాగతం. ఈరోజు మనం కేవా కైఫా నుంచి కాఫ్ సిరప్ గురించి చెప్పుకోబోతున్నాం. కాఫ్ సిరప్ అనేది జలుబు, దగ్గు, శ్వాసకోశ అంటువ్యాధులు, ఫ్లూ మరియు గొంతు మంట వంటి విభిన్న పరిస్థితుల్లో సహాయకరంగా ఉండే అన్ని సహజమైన పదార్థాలతో మిళితం చేయబడింది. సాధారణ జలుబు, ఫ్లూ, అలర్జీలు లేదా ఇతర శ్వాస సంబంధిత వ్యాధుల వల్ల కలిగే లక్షణాలను తాత్కాలికంగా చికిత్స చేయడానికి కేవా హెర్బల్ దగ్గు సిరప్ కలయిక ఔషధం ఉపయోగించబడినది. కేవా న్యాచురల్ అండ్ హెర్బల్ సిరప్ అనేది మెదడులోని కొంత భాగాన్ని ప్రభావితం చేస్తుంది, దగ్గు కోరికను తగ్గిస్తుంది. తలనొప్పి, వికారం, ఎటువంటి ప్రతికూల ప్రతిచర్య కనుగొనబడలేదు. వాంతులు, ఇది గొంతు నీటిపారుదలకు కూడా ఉపయోగపడుతుంది. ఆర్డర్ కొరకు కింద ఉన్న నెంబర్ కాల్ చేయండి. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్. థ్యాంక్స్ ఫర్ వాచింగ్.